ރާއްޖޭގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް އެކަށީގެންވާ ގޮތުގަ މަސައްކަތް މީގެ ކުރިން ކުރެވިފައެއް ނުވޭ. އޭގެ ގިނަ ސަބަބުތަކެއް ހުރިއިރު މައިގަނޑު އެއް ދައްޗަކަށް ވެފަވަނީ އެ މަސައްކަތް ކުރަން ބޭނުންވާ ޖާގަ ދެވޭނެ ލެބޯޓްރީއެއް ނެތުމުގެ މައްސަލަ. އެހެން ނަމަވެސް، އަލަށް ތަންފީޒު ކުރަން ފަށާ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ޤާނޫނާއެކު، ކާބޯތަކެއްޗާ ގުޅުންހުރި ހުރިހާ ޓެސްޓުތަކަކާ ތަހުލީލުތައް ކުރެވޭނެ މަގު ފަހިކުރެވޭނެ ފުރިހަމަ ލެބޯޓްރީއެއް ޤާއިމްކުރުމަށް ސިއްހަތާ ބެހޭ ވުޒާރާގެ މައްޗަށް ލާޒިމް ކުރޭ. ސިއްހަތާ ބެހޭ ޤާނޫނާއެކު އަންނާނެ ބަދަލުތަކުގެ މައުލޫމާތު ހިއްސާ ކުރައްވަމުން، ސިއްހަތާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވިދާޅުވީ، މި ޤާނޫނާއެކު ކާބޯތަކެއްޗާ ބެހޭ އަދި އެނޫންވެސް އާއްމު ސިއްހަތާ ގުޅުންހުރި ކަންކަމުގެ ތަހުލީލުތައް ހެދޭނެ ޚާއްޞަ އިންތިޒާމްތަކަކާއެކު އެކަމަށް ބޭނުންވާ ލެބޯޓްރީއެއް ޤާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް. ވަޒީރު ވިދާޅުވީ، މި ލެބޯޓްރީ ޤާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުންދަނީ ހުޅުމާލޭ ފުރަތަމަ ފިޔަވަހީގަ ކަމަށް. ނެޝަނަލް ހެލްތް ލެބް. ނެޝަނަލް ހެލްތް ލެބްގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ވަރަށް ބާރަށް ޕްރޮގްރެސް ވަމުންދަނީ. އަޅުގަނޑު މިހާރު އެ ޑިޒައިން ކުރުމަށްޓަކާ މި ބަޔަކާ ހަވާލު ކުރުން މަސައްކަތްތައް އަޅުގަނޑު މިހާރު ކުރިއަށް މިގެންދަނީ. ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ ބަޔަކާ ހަވާލު ކުރެވިގެންދާނެ. އަޅުގަނޑަށް މިހާރު އޮތީ އޭގެ ބިން ވެސް ކަށަވަރު ކުރެވިގެން ގޮއްސަ. ހުޅުމާލެ. ބިން ވެސް އޮތީ އަޅުގަނޑަށް ކަށަވަރު ކުރެވިގެން ގޮއްސަ. އިރާދަކުރެއްވިއްޔާ މި ދައުރުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ރާއްޖޭގެ އެންމެ މަތީ ފެންވަރުގެ ޓެސްޓް ހެދޭނެ އިންތިޒާމް ކާނާގެ ރައްކާތެރިކަމަށްޓަކާ އަދި އެނޫންވެސް ޕަބްލިކް ހެލްތާ ގުޅުންހުރި އެހެން އިޝޫސްތަކާ އަދި ބޭހުގެ ބައެއް ކަންކަމާ ގުޅޭ ގޮތުން ވެސް. ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ޤާނޫނުގެ ދަށުން ޤާއިމްކުރުމަށް ލާޒިމްކުރާ ލެބޯޓްރީން ރާއްޖެއަށް އިމްޕޯޓްކުރާ ނުވަތަ ރާއްޖެއިން އެކްސްޕޯޓްކުރާ ކާބޯތަކެއްޗާ ރާއްޖޭގަ އުފައްދާ ކާބޯތަކެތި ޓެސްޓް ކުރެވޭނެ އިންތިޒާމް ޤާއިމްކުރަންޖެހޭ. ހަމައެއާއެކު ކާބޯތަކެތި އުފައްދާ އަދި ބަންދުކުރާ ތަންތަނާ، ގުދަންކުރާ ތަންތަނާ، ރައްކާކުރާ ތަންތަނުގެ އިތުރުން ކާބޯތަކެތި ވިއްކާ ތަންތަނުގެ ސިއްހީ ރައްކާތެރިކަން ބެލުމަށް ކުރަންޖެހޭ ތަހުލީލުތައް ކުރެވޭނެ އިންތިޒާމްވެސް މި ލެބޯޓްރީގަ ހުންނަންޖެހޭ. މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީގެ ބެލުމުގެ ދަށުން ހިންގަންޖެހޭ މި ލެބޯޓްރީން ކުރާ ތަހުލީލުތަކާ ހިފަހައްޓަންޖެހޭ ފެންވަރާ މިންގަނޑު ގަވާއިދަކުން އެނގެން އޮންނަން ޖެހޭނެ ކަމަށް ޤާނޫނުގަ ވަނީ ބަޔާންކޮށްފަ. އަދި ރާއްޖޭގަ ޤާއިމްކުރާ ލެބޯޓްރީގަ ހެދެން ނުހުންނަ ޓެސްޓުތައް ހެދުމުގެ އިންތިޒާމު ރާއްޖޭގެ އެހެން ލެބޯޓްރީއަކުން ނުވަތަ ރާއްޖޭން ބޭރުގެ ރިފަރަލް ލެބޯޓްރީއަކުން ހެދޭނެ އިންތިޒާމު ހަމަޖެއްސުމަށްޓަކާ ބޭނުންވާނެ އުސޫލުތަކާ ގަވާއިދުތައް ހެދުމަށް ޤާނޫނުން ވަނީ މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީއަށް މަތިކޮށްފަ.